안녕하십니까. 스텔라이브 소속 3기생 클리셰 하나코 나나입니다. 금일 X 구 트위터에서 진행한 스페이스를 청취하신 많은 파스텔 여러분들께 사죄의 말씀을 전하고 싶어 이 자리에 섰습니다. 그런 저를 깨우기 위해 정성을 쏟아주신 매니저님, 사장님, 스태프분들 한 명 아님, 그리고 희나 선배님, 정말 죄송합니다. 네? 저는 생각 없이 스페이스를 킨 대역 죄인입니다. 사실 제가 뭐 코를 골았다, 이를 갈았다, 코골이로 킥백을 연주했다, 뭐 등등 많은 제보가 들어오고 있는 가운데 저는 사실을 파악하기 위해 힘쓸 것이고, 자는 숨소리, 이 가는 소리, 저작권, 소스 사용을 제한합니다! 제 코골이는 저만 쓸 수 있습니다. 쇼츠로 만들 겁니다. 저보다 먼저 올리지 마십시오. 감사합니다. 네, 지금부터 질문 받도록 하겠습니다. 예, 무슨 꿈 꾸셨나요? 기억이 안 납니다. 기억이 나지 않아요. 어쩌겠습니까? 이미 이렇게 골았는데. 예.